안녕하십니까, 에이텐코리아입니다. 오늘은 A10의 트윈 원유 LCD KVM 솔루션 패키지 소개입니다. 트윈 원유 LCD KVM 솔루션 패키지는 A10의 LCD 콘솔과 KVM 제품 두 가지를 19인치 표준 넥 기준으로 원유닛 공간만 사용하여 설치 및 운용 가능한 A10의 솔루션 패키지입니다. A10 트윈 원유 마운팅 키트를 통해 LCD 콘솔과 원유닛 공간에 렉 KVM 스위치를 결합할 수 있어 사용자는 공간을 절약하고 보다 편리하며 유연한 작업 환경을 구현할 수 있습니다. 특히 2K0002 렉 마운트 킷을 사용할 경우 혼자서도 간편하면서 손쉬운 설치를 가능하게 하며 렉 장착 프로세스를 간소화한 간편 설치 마운트 킷입니다. LCD 콘솔에서의 VGA, DVI, HDMI 입력 지원으로 다양한 인터페이스에 A10 KVM과 구성 가능하여 어떠한 사용자의 요구 환경에서도 적합한 솔루션을 제공합니다. 그럼 트윈 원유 LCD KVM 솔루션 패키지 구성에 대해 살펴보겠습니다. 보시는 것과 같이 사용자의 현재 환경에 맞는 구성을 선택하여 운용 가능하도록 다양하게 구성되어 있습니다. 예를 들어 사용자 요구 환경이 렉 공간의 여유가 없어 원유닛만 사용해서 VGA를 지원하는 서버 8대를 FHD 해상도로 사용해야 할 경우 듀얼 VGA FHD 패키지 1 혹은 패키지 3를 선택해 주시면 되겠습니다. 두 번째 예로 여러가지 인터페이스 사용을 필요로 하는 서버 8대를 FHD 해상도로 사용해야 할 경우 보시는 것과 같이 듀얼 cat5 FHD 패키지 1을 선택해 주시면 됩니다. 더욱 자세한 패키지 구성 관련 사항은 A10 코리아 영업부를 통해 문의 주시기 바랍니다. 다음으로 트윈 원유 LCD KVM 솔루션 패키지의 설치 방법에 대해 알아보겠습니다.